ކުދިންގެ ކިޔެވުމާމެދު އަބަދުވެސް ބެލެނިވެރިން ވިސްނާ ފިކުރު ކުރަންޖެހޭ. ކިޔެވުމަށް ފަސޭހަކޮށް ހޯދާދޭން މަސައްކަތް ކުރޭ. އުނގެނުމަށް ކުޑަކުއްޖަކަށް އެންމެ ރަނގަޅު އެހީއަކަށްވަނީ ކާނާ، ސަމާލުކަން އަދި ކްލާސްރޫމް. މިއިން ކޮންކަމެއް؟ ދިރާސީ އާ އަހަރުގެ ކިޔެވުން ފެށިގެންދިޔައިރު ދަރިވަރުންގެ އާއްމު ދިރިއުޅުމަށް ވެސް ވަނީ ބަދަލުތަކެއް އައިއްސަ. މިގޮތުން އަވަހަށް ނިދާ، ފަތިހު ހޭލުމާ، ސްކޫލަށް ގޮސް ފިލާވަޅުތަކަށް ސަމާލުކަން ދޭން ވަނީ ޖެހިފަ. ކިޔެވުން ފެށިގެން އައިރު އުފެދޭ އެންމެ މުހިއްމު ސުވާލަކީ، ކުދިން ފިލާވަޅަށް ސަމާލުކަންދީ ކަނުލާ ތިބެގެން ކިޔެވުމަށް އެހީއަކަށްވަނީ ކޮން ކަމެއްތޯ؟ ނިންޖާ، ސްކްރީންގަ ހޭދަވާ ވަގުތާ، ކްލާސްރޫމްގެ މާހައުލުގެ ސަބަބުން އުނގެނުމަށް އަސަރު ކުރާއިރު، އެންމެ ބޮޑަށް އިހުމާލުވެވޭ ކަމަކީ ފައިދާ ހުރި ކާނާ ކެއުން. ކޭންބުއިމަކީ އިންސާނުން ކަންކަމަށް ސަމާލުކަންދޭ މިންވަރަށް އަސަރު ކުރުވާ ކަމެއް. އިންސާނާގެ ސިކުނޑި ޅައުމުރާ ޒުވާން އުމުރުގަ ހެދިބޮޑުވާއިރު، ދިރާސާތަކަށްފަހު ދުނިޔޭގެ ސިއްހަތް ޖަމިއްޔާއިން ހާމަކޮށްފަވާ ގޮތުގަ، އިންސާނާގެ ހަށިގަނޑަށް ލިއްބައިދޭ ހަކަތައިގެ 20% ބޭނުންކުރަނީ ސިކުނޑީގެ މަސައްކަތްތަކަށް. ހަކުރަކީ ހަށިގަނޑަށް ހަކަތަ ލިއްބައިދޭ އެއްޗެއް ކަމުގަ ވީ ނަމަވެސް، ހަކުރުގެ ހުރިހާ ބާވަތްތަކަކީ ހަށިގަނޑަށް ރަނގަޅު އެއްޗެއް ނޫން. ލުއި ބުއިންތަކާ، މެޓާ، ތައްޔާރީ ކާނާގެ ބާވަތްތަކުގަ ހުންނަ ހަކުރަކީ، ހަށިގަނޑަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގިނަ އަދަދެއްގެ ހަކަތަ ލިއްބައިދޭ ތަކެއްޗަށްވުމުން، ކުދިންނަށް ވަރުބަލިކަމާ، ސަމާލުކަން ނުދެވުމާ، ރުޅިގަދަވުން ފަދަ ކަންކަމާ ކުރިމަތިލާންޖެހޭ. 2016 ވަނަ އަހަރު އެޕަޓައިޓް ޖަރނަލްގަ ޝާއިޢުކުރި ދިރާސާގަ ބުނެފަވާ ގޮތުން، ކުދިން ކޭންބުއިމަށް ބޭނުންކުރާ ތަކެތީގެ ސަބަބުން ކުއްޖާގެ އުނގެނުމަށް އަސަރުކުރޭ. މިގޮތުން ސްކޫލްގެ ވަގުތުގަ ހަކުރު ގިނަ އަދި ނިއުޓްރިޝަން މަދު ކާނާގެ ބާވަތްތައް ބޭނުންކުރާ ކުދިން، މިންހެޔޮ ކާނާއެއް ކާ ކުދިންނާ އަޅާ ބަލާއިރު، ސަމާލުކަން ދިނުމާ ކަންކަން ހަނދާން ބެހެއްޓުމަށް ދަތިވޭ. ކޮމްޕްލެކްސް ކާބޯހައިޑްރޭޓްސް، ޕްރޮޓީން އަދި ސިއްހަތަށް ފައިދާހުރި ފެޓްސް އެކުލެވޭ ކެއުމުގެ ސަބަބުން ހަކަތައިގެ މިންވަރު ހަމަޔަކަށް އެޅި ކޮގްނިޓިވް ފަންކްޝަން ރަނގަޅުކޮށްދޭ. ސިކުނޑީގެ މަސައްކަތްތަކަށް އެހީތެރިވެދޭ އިންޓަވަލްއަށް ބޭނުންކުރަން ރަނގަޅު މޭވާގެ ތެރޭގަ ދޮންކެޔޮ، ފަޅޯ، ކަރާ އަދި ފޭރު ހިމެނޭ. މީގެ އިތުރުން ރޮއްޓާ، ކަނޑުމަހާ، ބިހާ، ފެނުކެއްކި ބިހާ، ސްވީޓް ޕޮޓޭޓޯ ނުވަތަ ކައްޓަލަޔަކީ ވެސް އިންޓަވަލްގަ ބޭނުންކުރަން ރަނގަޅު ތަކެތި. ދިވެހި ތަކެތީގެ ތެރެއިން ފެނުކެއްކި ބަނބުކޭލާ އަދި ފެންބަތާ ކާށީގެ އުފެއްދުންތަކަކީ ވެސް އިންޓަވަލްއަށް ރަނގަޅު ތަކެތި. އަދި އިންޓަވަލްގެ ގޮތުގަ މަދާ ހިއްކާފަވާ މޭވާގެ ބާވަތްތަކަކީ ވެސް ފައިދާހުރި ތަކެތި. މި ކާބޯތަކެއްޗަކީ ލަސްލަހުން ހަޖަމުވާ ލޭގަ ހަކުރު އެކުލެވޭ މިންވަރު އެއް މިންވަރެއްގަ ހިފަހައްޓައިދިނުމަށް އެހީތެރިވެދޭ ކާބޯތަކެތި. އަދި މި ކާބޯތަކެތި ބޭނުންކުރުމުން ގިނަ އިރުތަކަކަށް ސަމާލުކަން ދީގެން ތިބުމަށް ދަރިވަރުންނަށް އެހީއަކަށް ވެގެންދޭ. ދިވެހިރާއްޖޭގަ ގިނަ ކުދިން ވަރަށް ހެނދުނު ހެނދުނާ ސްކޫލަށް ދާންޖެހޭއިރު، ނިސްބަތުން ގިނަ ކުދިން އާއްމުކޮށް ސްކޫލަށް ދަނީ ހެނދުނުގެ ނާސްތާ ނުކޮށް. ދިރާސާތަކުން ހާމަވެފަވާ ގޮތުގަ ހެނދުނު ނާސްތާ ނުކޮށް ސްކޫލަށް ދާ ކުދިންނަށް އުނގެނުމުގެ ހަރަކާތްތެރިކަމާ ސަމާލުކަން ދިނުން ކުޑަވެގެންދޭ. އިނގިރޭސި ވިލާތުގަ ފުޅާ ދާއިރާއެއްގަ ކޮށްފަވާ ދިރާސާއަކުން ހާމަކޮށްފަވާ ގޮތުގަ އޯޓްސް، ބިސް، ސޭންޑްވިޗް ނުވަތަ ކިރާ ބަނބުކެޔޮ ފަދަ އާދައިގެ ކާނާއަކުން ހެނދުނު ނާސްތާކޮށްގެން ސްކޫލަށް އަންނަ ކުދިން ވެސް ނާސްތާ ނުކޮށް ސްކޫލަށް އަންނަ ކުދިންނަށްވުރެ ކިޔެވުމަށް މާމޮޅު. މިއީ ސްކޫލްތަކުންނާ ބެލެނިވެރިން ވެސް ސަމާލުކަން ދިނުމަށް ވަރަށް މުހިއްމު ކަމެއް. ޚާއްޞަ ގޮތެއްގަ ދިރާސީ އާ އަހަރު ފެށިގެން ދިޔުމާއެކު، ކުދިންގެ ލަންޗް ބޮކްސް ތައްޔާރު ކުރުމުގަޔާ ކެންޓީނުން ލިބެން ހުންނަ ކާބޯތަކެއްޗާ މެދު ވިސްނާލަން އެބަ ޖެހޭ. ސިއްހަތަށް ފައިދާހުރި ކެއުމެއް ތައްޔާރުކުރުމަށް ކޮންމެހެން ބޮޑު ޚަރަދެއްކޮށްގެން އަދި އެކަމާމެދު ގޮތްހުސްވެގެން އުޅޭކަށް ނުޖެހޭ. ދިވެހި މާހައުލުން ލިބެންހުރި ތަކެތި ބޭނުންކޮށްގެން ގޭގަ ތައްޔާރުކުރާ އާދައިގެ ނާސްތާއަކުން ވެސް ދަރިވަރުންނަށް ރަނގަޅަށް އުނގެނުމާ، ރަނގަޅު މޫޑެއްގަ ތިބުމަށާ ރަނގަޅު ނަތީޖާއެއް ނެރުމަށް މަގުފަހިވެގެންދާނެ. ކިޔެވުމުގަ ކާމިޔާބު ހޯދުމަށް ކުދިންނަށް ބޭނުންވަނީ ހަމައެކަނި ފޮތާ ފަންސުރެއް ނޫން. އެކުދިންގެ ސިކުނޑިއަށް ހަކަތަ ލިބި، ކުރިއެރުމަށް އެހީތެރިވެދޭ ކާނާވެސް ވަރަށް މުހިއްމު. އެހެންވީމަ މިއަހަރަކީ ކުދިންނަށް ރަނގަޅު އިންޓަވަލްއެއްދީ، އެކުދިންގެ ތޫނުފިލިކަން އިތުރުވެ، ކިޔެވުމުގަ ނަތީޖާ ނެރެވޭނެ އަހަރަކަށް ހެދިދާނެ.